للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. أما بعد، فإن أصدق الحديث كتاب الله، وأحسن الهدي هدي محمد صلى الله عليه وسلم، وخير الأمور عوازمها، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. وبالسند المتصل منا إلى الشيخ الإمام الهمام الحافظ الحجة أمير المؤمنين في الحديث أبي عبد الله محمد بن إسماعيل بن إبراهيم بن المغيرة بن بردزبة الجعفي اليماني البخاري رحمه الله تعالى. اللهم انفعنا بعلومه وفيوضه. آمين يا رب العالمين. أنه قال: باب قول الله عز وجل: ونضع الموازين القسط ليوم القيامة، وأن أعمال بني آدم وقولهم يوزن. وقال مجاهد: القسطاس العدل بالرومية، ويقال القسط مصدر مقسط، وهو العادل، وأما القاسط فهو الجائر. وبه قال حدثنا أحمد بن أشكاب قال حدثنا محمد بن فضيل عن عمارة بن القعقاع عن أبي زرعة عن أبي هريرة رضي الله تعالى عنه قال: قال النبي صلى الله عليه وسلم: كلمتان حبيبتان إلى الرحمن، خفيفتان على اللسان، ثقيلتان في الميزان. سبحان الله وبحمده، سبحان الله العظيم. بسم الله الرحمن الرحيم. باب قول الله: ونضع الموازين القسط ليوم القيامة، وأن أعمال بني آدم وقولهم يوزن. وقال مجاهد: القسطاس العدل بالرومية، ويقال القسط مصدر المقسط وهو العادل، وأما القاسط فهو الجائر. وبه قال حدثنا أحمد بن أشكاب قال حدثنا محمد بن فضيل عن عمارة بن القعقاع عن أبي زرعة عن أبي هريرة رضي الله تعالى عنه وعنهم قال: قال النبي صلى الله عليه وسلم: كلمتان حبيبتان إلى الرحمن، خفيفتان على اللسان، ثقيلتان في الميزان. سبحان الله وبحمده، سبحان الله العظيم. بسم الله الرحمن الرحيم. أنه قال: باب قول الله عز وجل: ونضع الموازين القسط ليوم القيامة، وأن أعمال بني آدم وقولهم يوزن. وقال مجاهد: القسطاس العدل بالرومية، ويقال القسط مصدر المقسط وهو العادل، وأما القاسط فهو الجائر. وبه قال حدثنا أحمد بن أشكاب قال حدثنا محمد بن فضيل عن عمارة بن القعقاع عن أبي زرعة عن أبي هريرة رضي الله تعالى عنه وعنهم قال: قال النبي صلى الله عليه وسلم: كلمتان حبيبتان إلى الرحمن، خفيفتان على اللسان، ثقيلتان في الميزان. سبحان الله وبحمده، سبحان الله العظيم. بسم الله الرحمن الرحيم. وبه قال حدثنا أحمد بن أشكاب قال حدثنا محمد بن فضيل الرحمن الرحيم. أحمد بن أشكاب قال حدثنا محمد بن خزيم عن عمارة بن القعقاع عن أبي زرعة عن أبي هريرة رضي الله تعالى عنهم قال: قال النبي صلى الله عليه وسلم: كلمتان خفيفتان إلى الرحمن، خفيفتان على اللسان، ثقيلتان في الميزان، سبحان الله وبحمده، سبحان الله. بسم الله الرحمن الرحيم. وبه قال حدثنا أحمد بن أشكاب قال حدثنا محمد بن حسين عن عمارة بن القعقاع عن أبي زرعة عن أبي هريرة رضي الله تعالى عنه قال: قال النبي صلى الله عليه وسلم: كلمتان حبيبتان إلى الرحمن، خفيفتان على اللسان، ثقيلتان في الميزان، سبحان الله وبحمده، سبحان الله العظيم. بسم الله الرحمن الرحيم. وبه قال حدثنا أحمد بن أشكاب قال حدثنا محمد بن فضيل عن عمارة بن القعقاع عن أبي زرعة عن أبي هريرة رضي الله تعالى عنهم قال النبي صلى الله عليه وسلم: كلمتان خفيفتان على اللسان، ثقيلتان في الميزان، سبحان الله وبحمده، سبحان الله العظيم. بسم الله الرحمن قول الله عز وجل: ونضع الموازين القسط ليوم القيامة، وأن أعمال بني آدم، وقوله يوزن. وقال مجاهد: القسطاس العدل في الربوبية، ويقال القسط مصدر المقسط، وهو العادل، وأما القاسط فهو الجائر. وبه قال حدثنا أحمد بن أشكاب قال حدثنا محمد بن فضيل عن عمارة بن القعقاع عن أبي زرعة عن أبي هريرة رضي الله تعالى عنهم قال: قال النبي صلى الله عليه وسلم: كلمتان حبيبتان إلى الرحمن، خفيفتان على اللسان، ثقيلتان في الميزان، سبحان الله وبحمده، سبحان الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. أما بعد، فإن أصدق الحديث كتاب الله، وأحسن الهدي هدي محمد صلى الله عليه وسلم، وخير الأمور عوازمها، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة النار. عن محمد بن إسماعيل بن إبراهيم بن المغيرة بن بردزبة الجعفي اليماني البخاري رحمه الله تعالى. اللهم فيوضه. آمين يا رب العالمين. أنه قال: باب قول الله عز وجل: ونضع الموازين القسط ليوم القيامة، وأن أعمال بني آدم. آدم وقولهم يوزن. وقال مجاهد: القسطاس العدل بالرومية، ويقال القسط مصدر المقسط وهو العادل، وأما القاسط فهو الجائر. وبه قال حدثنا أحمد بن أشهب قال حدثنا محمد بن فضيل عن عمارة بن القعقاع عن أبي زرعة عن أبي هريرة رضي الله تعالى عنه قال: قال النبي صلى الله عليه وسلم: كلمتان حبيبتان إلى الرحمن، خفيفتان على اللسان، ثقيلتان في الميزان: سبحان الله وبحمده، سبحان الله العظيم. بسم الله الرحمن الرحيم. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، فبالسند المتصل منا إلى الإمام الهمام الحافظ الحجة أمير المؤمنين في الحديث أبي عبد الله محمد بن إسماعيل بن إبراهيم بن المغيرة بن بردزبة الجعفي البخاري رحمه الله تعالى ونفعنا بعلومه وفيوضه. آمين. أنه قال: باب قول الله: ونضع الموازين القسط ليوم القيامة، وأن أعمال بني آدم وقولهم يوزن. وقال مجاهد: القسطاس العدل بالرومية، ويقال: القسط مصدر المقسط وهو العادل، وأما القاسط فهو الجائر. وبه قال حدثنا أحمد بن أشهب قال حدثنا محمد بن فضيل عن عمارة بن القعقاع عن أبي زرعة عن أبي هريرة رضي الله تعالى عنه وعنهم قال: قال النبي صلى الله عليه وسلم: كلمتان حبيبتان إلى الرحمن، خفيفتان على اللسان، ثقيلتان في الميزان: سبحان الله وبحمده، سبحان الله العظيم. হাদিস তালাবা অকল, এর পূর্বে মুহাদ্দিসিন হজরাত সারা বছর বহুত মেহনত করিয়া হাদিসর কিতাব পড়াইছইন। এইন তাইন বয়ান করলে সুন্দর অইতো, বহুত কিছু আমরা জানতে পারতাম। খায়ের, আজিজ অকল, হযরত ইমাম বুখারী সাহেব রহমতুল্লাহ আলাইহি সব শেষ বাব আনছইন ওয়াজনে আমলর, আর পয়লা বাব আনছইন বদউল ওহী, باب كيف كان بدء الوحي إلى رسول الله صلى الله عليه وسلم. বদউল ওহী, ওয়াজনে আমল, আমল যদি ওহী এলাহি মুআফিক অয়, ওজনর উপযুক্ত অইবো, ওহীর মুআফিক অয় না, ওজনর উপযুক্ত নায়। বাজারো দোকানো বউত আলু থাকে, ফল থাকে, পচা ছেঁচা, ইটা মারি ফালাই দেয় পাল্লা তুলে। ইগু পচা, ইগু ছেঁচা, পাল্লাত ইগু উঠাইবার জুটা নায়। অউ আমল ওজনর জুটা, যে আমল ওহী এলাহির মুআফিক, ওহীর মোতাবেক নায়, রদ্দ, ফাহুয়া রদ্দ। ই আমল রদ্দ, ওজনর মুআফিক নায়। হযরত ইমাম বুখারী সাহেব রহমতুল্লাহ আলাইহি সারা কিতাব ফিরকে বাতিলার উপরে রদ এতেবারে লেখছইন। এই বাবো বাতিল ফিরকা, বিশেষ করি মুতাজিলা, আগর যুগো জবরিয়া, কদরিয়া, রাওয়াফিজ, মুতাজিলা, খাওয়ারিজ, তথা ডাকাইতর বাল অকল আছলা। ইতা বউত ডাকাতি করিয়া ইসলামরে কাটছাট ওজন, নেকি যদি ওজন অইব সত্য। কোরআনে কারীমর জরিয়ায় সাবিত, ونضع الموازين القسط ليوم القيامة। نضع জমা অইছে। আরো জাগায় জাগায়, إنا أنزلناه في ليلة القدر، إنا نحن نزلنا الذكر وإنا له لحافظون। জমা অইছে, আল্লাহ একজন, আনোর বহুবচন, তাজিমর দায়। মাওয়াজিন জমা অইছে, মুখতলিফ আমালর এতেবারে, ইয়া তো আশখাসে মুখতলিফার এতেবারে, আল মাওয়াজিন জমা অইছে। ونضع الموازين القسط, আদলর পাল্লা আল্লাহ তাআলা কিয়ামতর দিন কায়েম করবা। নেকি বদি ওজন অইব, কিভাবে ওজন অইব? উলামায়ে কেরামর মুখতলিফ আকওয়াল। এক গুরে ফরমাইরা, নফসে আমল ওজন অইব, যার দলিল, إن أثقل شيء يوضع في ميزان المؤمن يوم القيامة خلق حسن। নফসে আমল ওজন অইব। এক গুরে ফরমাইরা, আমলর সওয়াব ওজন অইব কিয়ামতর দিন। দলিল দিয়া, سبحان الله والحمد لله تملأ الميزان، سبحان الله تملأ الميزان، سبحان الله والحمد لله تملآن، تملأ ما بين السماء والأرض। হাদিসটি ফরমাইরা, সওয়াব ওজন অইব। এক গুরে উলামায়ে কেরামে ফরমাইরা, আমলনামা ওজন অইব। হাদিসে বিস্তার দিয়া দলিল দিয়া, কিয়ামতর দিন এক বেটার 99টা বই, كل سجل مثل مد البصر, চউখে যতখান কার পারে অতখান বড় বড়। আল্লাহ তাআলা ফরমাইবা, "দেখ চাই, ইতা বই অকলর মাঝে যে তোর ক্ষতি লেখা, কুনু উজর আছে নি?" কইব, "জি না।" "কেউ ভুলে লেখছইন নি?" বলে, "জি না।" "তোর কুনু আপত্তি আছে নি?" বলে, "জি না।" মনে মনে কইব, "কথা আল্লাহ, তোর নেকি আছে নি?" বলে, "ইয়া তোর না।" এই হবে যদি তো আপনার একটা কার্ড বার করবা, যে কার্ডো লেখা لا إله إلا الله। আল্লাহ তাআলা ফরমাইবা, "زن هذه البطاقة مع هذه السجل।" ও কার্ড নিয়া এই 99 বইর সঙ্গে ওজন দেও। বান্দা কইব, "ما هذه البطاقة مع هذه السجل؟" ছোট্ট কার্ড একটা, আর অত মোটা মোটা 99টা বই, ওজন দিলে কি ফায়দা অইব? আল্লাহ তাআলা বলবা, "ওজন দে, 99টা বদির বই, গুনার বই একদিকে, আর لا إله إلا الله এক কার্ড, ও বই একদিকে, ওজন অইব তার কার্ড ভারী অইব, 99টা বই মাত্র।" فضاقت السجلات وثقلت البطاقة فلا يعدل مع اسم الله شيء। বেটা বেহেশতে যাইবগি। ই হাদিসটি ফরমাইরা, আমলনামা ওজন অইব। এক গুরে উলামায়ে কেরামে ফরমাইরা, মানুষ ওজন অইব। আমল করনেওয়ালা মুসলমান, এনতানরে ওজন দেওয়া অইব। তারা দলিল দিরা, رجل ابن مسعود أثقل في الميزان يوم القيامة من جبل أحد। আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু আনহু বাট্টি মানুষ আছলা। অইন্য মানুষ বইলে যত উচা, তেন বইলে অত উচা। বাট্টি মানুষর পা বাট্টি বাট্টি, ইহুদি দুষ্টর পা লগে লইয়া কিছু কম করতা। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইরা, আমার আব্দুল্লাহ ইবনে মাসউদর যে বাট্টি বাট্টি পাও, এখান পাও কিয়ামতর দিন নেকির পাল্লাত উহুদর পাহাড় থাকি আরো বেশি ভারী। উহুদর পাহাড়, ইটা আমরার গৌরীপুরর আর শ্রীনগরর পাহাড় নায়। যারা গেছইন, তারা দেখছইন উহুদর পাহাড় কত বড় পাহাড়। উহুদর পাহাড় থাকি আরো বেশি আমার আব্দুল্লাহ ইবনে মাসউদর এখান পাও আরো বেশি ওজনি অইব। ই হাদিস দিয়া ফরমাইরা, আমিল অকলর ওজন অইব। তে নফসে আমলর ওজন অইব, এক গুরে ফরমাইরা সওয়াবর ওজন অইব, এক গুরে ফরমাইরা নামায়ে আমালর, সাহাইফে আমালর ওজন অইব, এক গুরে ফরমাইরা আমিল অকলর ওজন অইব। শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি ফরমাইন, إنما خلقت لجمع المتفرقة। আল্লাহ তাআলা আমারে মুতাফাররিক আকওয়ালরে ততবিক দিবার দায়, জমা করবার দায় দুনিয়াত পয়দা করছইন। চুনকে বনি আদমর কিসমতর আখেরি ফয়সালা, অউ ফয়সালা বর্ডারো আটকিয়া আটকিয়া বর্ডার পাস করি যার গিয়া। আর লেখে আল্লাহ তাআলা ফরমাইরা, "ما يلفظ من قول إلا لديه رقيب عتيد।" আর إلا حصائد ألسنتكم, বান্দরে উল্টা মুখে দুজখো ফালাইবো তার মুখে, তার মুখে। এই কারণে আল্লাহ ইমাম বুখারী সাহেব রহমতুল্লাহ আলাইহি লেখিরা, মানুষর আমল ওজন অইবো মুখে, তাও ওজন অইবো। মুখর মাঝখানে না বেকার দিত নায়, মাথা পুরা ওজন অইবো। وأن أعمال بني آدم وقولهم يوزن। قال مجاهد, আল্লামা মুজাহিদ দুনিয়ার আলিম অকলর থাকি ডবল ইলম অইছে। ইবনে আব্বাস রাদিয়াল্লাহু আনহুর গেছে 30 বছর থাকি তাফসীর পড়ছে। আল্লামা মুজাহিদ রহমতুল্লাহ আলাইহি ডবল ইলম, তাইন কইন, القسطاس والعدل الدرهمية। ইমাম বুখারী সাহেব রহমতুল্লাহ আলাইহি মোবারক একটা আয়াত সারা বুখারী শরীফো প্রমাণিত আছে। যদি তর্জমাতুল বাবো কোনো লফজ আয়, আয়াত বা হাদিস, এর মানা কোনো লফজ কোরআন শরীফো অন্য আয়াতো থাকে, এই লফজর মানা অইয়া দিবে। তর্জমাতুল বাবো আইছে কিসত, ونضع الموازين القسط। আর আরো এক জাগাত আইছে, وزنوا بالقسطاس المستقيم। وزنوا بالقسطاس, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। زنوا بالقسطاس المستقيم। এখন আমরা মনে করতাম পারি, কিসত আর কিসতাস, মনে হয় দুইও লফজর মাঝে লফজর এর সঙ্গে বেশ কম, মানা তো মনে বেশ কম। ইমাম বুখারী সাহেব রহমতুল্লাহ আলাইহি বয়ান করি দিরা, ডবল ইলম, আল্লামা মুজাহিদ রহমতুল্লাহ আলাইহি কওল জিকির করিয়া, যে কিসতাস আর কিসত দুইটার এক মানা। শব্দ অইলো কি কিসত আরবি, কিসতাস রুমি শব্দ, ইতালি শব্দ, গয়র আরবি। ই কথার জরিয়ে আরো একটা কায়দা আমরা সাবিত অইলো, গয়র আরবিরে আরবি কালামর মাঝে দাখিল করলে আরবি কালামর ফসাহাত বালাগতর কোনো বদল হয়। তে কিসতাসর মানা অইলো আদল, ইটালি ভাষায়, ইটালি ভাষায়, ويقال القسط مصدر المقسط। তর্জমাতুল বাবর আয়াতর কিসত লফজ আইছে, ইগু অইলো মুকসিত ইসমে ফাইলর মসদর, কাসিত ইসমে ফাইলর মসদর নায়, কিসত মুকসিতর মসদর। সরফি কায়দা অনুযায়ী একটা এতরাজ ওয়ারিদ অয়, কিসত সুলাসি মুজাররদ, মুকসিত সুলাসি মজিদ, বাবে ইফআল থাকি মসদরে আর মুশতাকে মুওয়াফাকত অইলো না। তো জবাব দিরা, মসদরর মসদর, ইয়া তো বাদা লফজুত তাওয়াইদ, ইয়া তো আপনার মসদরে আর মুশতাকে মুওয়াফাকত জরুরি নায়। যেমন কোরআনে কারীমর আয়াত আছে, "والله أنبتكم من الأرض نباتا।" নাবাত সুলাসি মুজাররদ থাকি, আনবাতা সুলাসি মজিদ থাকি, লিহাযা কোনো এতরাজ নাই। وهو العادل, মুকসিতর মানা দিয়া। سبحان ربك رب العزة عما يصفون। হযরত ইমাম বুখারী সাহেব রহমতুল্লাহ আলাইহি তসবিহ দিয়া তান কিতাবরে শেষ করিয়া আমরারে সবক দিলা, আটতে বইতে আমরা তসবিহ পড়িতাম। আর রেখাত আছে, দুই রেখাতে হাদিস আছে। যদি কোনো মানুষে ডেইলি 100 বার পড়ে, সুবহানাল্লাহি ওয়া বিহামদিহি, আল্লাহ তাআলা দরিয়ার ফেনা লাগান তোমার হাদিস। আল্লাহ তাআলা আমরা সবরে আপনারারে নেক আমলের তৌফিক দান করুন। এলাকার জনগণ, আপনারা তশরিফ আনছইন, দোয়া মাহফিলর খবর পাইয়া আল্লাহ তাআলা আমরা সবরে দিন দুনিয়ার ভালাই নসিব করুক। এইভাবে আজকে যেভাবে তওবা করিছইন, সারা বছর এইভাবে পড়ইন। কিতাব সামনে রাখিয়া দেখি দেখি, হুজুর অকলে কিতাব সামনে রাখিয়া দেখি দেখি পড়াইন, দেখি দেখি চাইয়া চাইয়া বুঝাইন, আর তওবা অকলে পড়াইন। প্রতি বছর বুখারী শরীফর সবক চালু আছে, আর সারা বছরে পড়িয়া পড়াইয়া, বুঝিয়া বুঝাইয়া খতম করা হয়। আর আমরা সব সাধারণ জনগণ শরিক থাকবার লাগি সারা বছর চাকরি, নকরি, কামাই, কিসমত, দোকানদারি, অতার ব্যস্ততায় হাজির হইতাম পারি না। হুজুর অকলে আমরারে সুযোগ দেইন, শেষ হাদিসর সবকো আইয়া শরিক হইতাম। আজকে আমরা শেষ হাদিসর সবকো শরিক হইতাম পারলাম। সারা রাকাত পাইছি না, রুকুও পাইছি না। এক তসবিহ রুকু পাই গেলে সারা রাকাত মিলে গেছে। এক তসবিহ পাই গেলে শরীয়তর মসলা, এই রাকাত পাই গেছি। এক হাদিসর সবক পাই গেছি। আমরা যখন সারা বছরর হাদিসর সবক পাই গেছি। আল্লাহ কবুল ফরমাইতা। আপনারা এই প্রশ্ন আমি আরো রাখি, এটা তো মাদ্রাসা হলো। কওমি মাদ্রাসা, মানে আপনারার মাদ্রাসা, সরকারি মাদ্রাসা নায়, ইটা মাদ্রাসা আপনারার পয়সা বাড়িয়ে এসব মাদ্রাসা হইছে, আপনারা তশরিফ আনছইন, এই মাদ্রাসা বোর্ডিং আছে, আপনারা দেখতে পারেন। সব সময় তালাবা অকলে খাইরা, মাদ্রাসার বইরা মিটিরা, কোনো তালার খানা পিনা সবটা। এই মাদ্রাসার কয়েক হুজুর অকলে পড়াইরা, ও মাদ্রাসার বাড়ি। ও মাদ্রাসার বাড়ি। বিভিন্ন জায়গা আছে, মাদ্রাসাত পড়াইরা, মসজিদে ইমামতি করিরা, আপনে বাড়ি উঠিয়ানোর সিরাজপুর। আপনারার মেহনতর ফসল। অনেকে এই মাদ্রাসা বানাইয়া বওয়াইয়া, নওরে হাদিসর সবক করিয়া দুনিয়া থাকি বিদায় গেছে। যেমন গত বছর সারডিঙ্গি হুজুর এই মাদ্রাসাত পড়াইতা, বিদায় গেছে। ও বাড়ির শেখ সুরর মাওলানা মাহফুজ সাহেব বিদায় গেছে। আইজ দুনিয়াত নাই ভাই, মাদ্রাসা আছে। আমরা হয়তো আজকে বুখারী শরীফর শেষ হাদিসর সবক, জীবনর শেষ সবক হইতে পারে। আরো সবক না পাইতাম পারি, আমরা মরে যাইমু, মাদ্রাসা থাকবো, একবার বিসমিল্লাহ করি, দোয়া হইতো। এই মকবুল টাইমে আপনারা হকলে একবার বিসমিল্লাহ করি, পকেট মারতে ভাই, তৌফিকে যা বলে, জোড়া জোড়া দিয়া দিবেন। 10 টাকা, 5 টাকা, 100 টাকা দোয়া লাগে, ইলা মহফিল হয়তো আর না পাইতাম পারি। আমরা ছাত্র হকল, ছাত্র হকল উঠিয়া। 11 মাস বাঁচলে আমার আগামী রজবর মাসো প্রত্যেক জুমা থাকি ছাত্র হকল উঠো। যদি কোনো ভাই ভালো, 5 বস্তা, 2 বস্তা, 1 বস্তা, কি আটো, কি আটো? আপনারা দিবার, কয় বস্তা চাউল দিবার চেষ্টা করেন যেন আপনারা আরো তাদের তো কঠিন চলবো, লেখাইয়া কোনো ভাই পারলে 10 বস্তা চাউল, 1 বস্তা চাউল, 5 বস্তা চাউল, 2 বস্তা চাউল, এখন নগদ যে ভাইয়ে দিতে পারো, আরো যদি 100 টাকা, আরো যদি 500 টাকা, আরো 1000, 2000, যে ভাইয়ে পারো, এ ভাই এখন সবে বিসমিল্লাহ বলে পকেটো হাত দেও, আর আপনারা দোয়া করেন যেন। সবচেয়ে বড় সাহায্য হইল দোয়া, সবচেয়ে বড় হাতিয়ার মুসলমানের হাতিয়ার দোয়া। দোয়া করেন যেন আল্লাহ এই হাদিসর সবক চালু রাখতা, আল্লাহ তাআলা এই হাদিসর সবক চালু রাখতা। আমরা বিরোধীর কারণে ভাই হাদিসর সবক বন্ধ হইত না, আল্লাহ তাআলা চালু রাখতা। আমার ও ভাইয়ে 1000 টাকা। আচ্ছা। তারিখ তো আটো, তারিখ, তারিখ। আমরা লোক ভাই, কানাইঘাট বাড়ি, লেখাইও, 1 বস্তা চাউল লেখাইও, 10 বস্তা, 5 বস্তা চাউল লেখাইও। এলাকার ভাই অকল, মাই অকল, দোকানদার অকল, সম্পদশালী ব্যক্তি অকল, অগণিত গরিব দোয়া করবায়। বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহি রাব্বিল আলামিন। والعاقبة للمتقين. والصلاة والسلام على رسوله سيد المرسلين وعلى آله وصحبه أجمعين. ولله الحمد رب السماوات ورب الأرض رب العالمين. وله الكبرياء في السماوات العزيز الحكيم. اللهم لله الحمد رب السماوات ورب الأرض رب العالمين. وله العظمة في السماوات والأرض وهو العزيز الحكيم. ولله الحمد رب السماوات ورب الأرض رب العالمين. وله النور في السماوات والأرض وهو العزيز الحكيم. اللهم لك الحمد كله ولك الملك كله. اللهم لك الحمد كله. اللهم لك الحمد كله ولك الملك كله ولك الشكر كله. إليك يرجع الأمر كله. بيدك الخير كله. إنك على كل شيء قدير. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. নিশ্চয় আমরা থাকি খাতা নিছি, আমরা দিয়েছি। ও আল্লাহ, আমরা তোর মায়া করি। ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا، واعف عنا، واغفر لنا وارحمنا، أنت مولانا، أنت مولانا. আপনে আমরার মাওলা, আমরা আপনার গোলাম অকল। গোলাম অকলে মাওলার গেছে মাফি চাইয়ার। واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. فانصرنا على القوم الكافرين. فانصرنا على القوم الكافرين. رب ارحمهما كما ربياني صغيرا. আমরা সকল মা বাপরে মাফ করি দেও। আয় আল্লাহ, ইতা নজর আইছে। আপনে দেখবেন, ইতা লাগি বড় আশা লইয়া আইছইন, আপনে এই দোয়া কবুল করতায়। আল্লাহ, দোয়া কবুল করো, দোয়া কবুল করো, মাদ্রাসা কবুল করো, আমরারে আপনার গোলামি হয়ে কবুল করো। এই বাচ্চাইন্তে পড়ি না, তারা যে দিকে খেদমত করতে কবুল করো। মুহিবুল ইসলাম বাচ্চারে পুরা পুরা শিফা দান করো। একটা বাচ্চারে বেকার, একটা বাচ্চারে বেকার বানাইও না। আয় আল্লাহ, يا من يستحي أن يمد يديه العبد صفرا خائبتين إذا رفعهما إليه. আল্লাহ, আমরারে খালি হাতে ফিরাই দিও না। আল্লাহ, আমরারে খালি হাতে ফিরাই দিও না। আমরা একটা বাচ্চারে বেকার বানাইও না। সবাই দিনর বাচ্চা খাদিম বানাই দাও। ইটা এলাকার বড় বড় শায়খুল হাদিস পয়দা করি দাও। বড় বড় মুহাদ্দিস পয়দা করি দাও। দুনিয়ার মুসলিম জনতার হেফাজত করো। দুনিয়ার মুসলিম জাতির হেফাজত করো। হিন্দুস্তানর মুসলমান অকলরে সাহায্য করো। দুনিয়ার মুসলিম জাতিরে সাহায্য করো। ই মাদ্রাসার সামনে ইয়াউমান ফায়াউমান পূরণ করো। ই মাদ্রাসার মুহতামিম আপনে বনি যাও। ই মাদ্রাসার জিম্মা আপনে বসি যাও। আমরা সকলে ইমাম বুখারী সাহেবর লগে হাশর নসিব করো। তারার দোয়াকে কবিল জাত আমরা নসিব করো। তামাম মাদারিসের মুরব্বিয়ান সাহায্য কবুল করো। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. منا السؤال ومنك القبول. صلى الله على سيدنا محمد وآله وصحبه.